우리 원우 형은 물컹물컹 온화하기도 하고 은근히 고집도 있어. 고집도 있으면서 주관도 뚜렷한데 근데 뭔가 또 되게 서글서글해. 되게 외로움 많은 사람. 외로움 많은 사람. 그 외로움도 같이 있는데 그걸 표현하는 게 조금은 서툴러서 귀여운 부분도 있긴 해. 서툴러 보이는 게. 어려워. 사람을 정의한다는 건. 맞아. 근데 그건 진짜 어렵지. 어쨌든 내가 멤버들한테도 안 보여주는 모습도 있을 거고 그러니까. 맞아. 형은 직접적으로 얘기 안 하고 다 서브 텍스트로 얘기하려고 하지. 갈등을 피하는 건가? 근데 갈등이라기보단 좋아하는 감정들도 뭔가 직접적으로 표현하기에는 좀 오글거린다 해야 되나?